매콤치즈스노윙 매콤치즈스노윙 도키에요 오늘은 네넷치킨의 신메뉴인 매콤치즈스노윙을 먹어볼거에요 일단 콜라부터 따르고 먹어볼게요 매콤치즈스노윙 고추 고춧이 고추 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 진짜 약간 매콤한 것 같아요 맛있다 맛있어요 네네볼 치즈스틱 치즈스틱 고구마가 들어있어요 치즈스틱 치즈 맥주 물은 멍게 먹으려던 우유 멍게 먹으니 다 먹어요 친구가 더 맛있어서 먹은 바삭한 맛 분명하고 바삭한 맛 너무 맛있어 고소한 고춧가루 먹다보니까 조금 매운것같아요 먹다보니까 조금 매운것같아요 남장만 먹으려면 똑같아요 이렇게 느끼는 말을 좀 먹으면 rendre 좋은 hotter 제가 더! 너무 좋아요 너무олод 아.. 너무 맛있을때 오늘은 정말 맛있을때 진짜 맛있어 완전 맛있어 진짜 맛있어 마지막이에요 마지막이에요 맛있어 맛있게 먹었습니다. 잘먹었습니다. 안녕